สวัสดีอีกรอบครับผม ตอนนี้ ครับ สวัสดีจ้า มาเลาะเบิ่งหมูน้องสาวค่ะ นำมาอยู่ที่นาน้อยของเมือง ย้ายออกมาคือเฮือนเฮ็ดซานต่อมา คอกแล้วก็ช่องคอกนี่สร้างเฮ็ด อันนั้นแซงเฮ็ด จังหวะมันบ่เพียง คอกเพิ่นน่ะแคบอีหลี 2 4 6 8 10 คอกละ 10 ปี๊ด คอกละ 10 โต 10 โต 3 เมตร ปี๊ด จักเดือนนี่ 3 เดือน อันนี้ 3 เดือน ประมาณวันที่ 20 เพิ่นสิขายวันที่ 20 พร้อมกัน อ๋อ เนาะ บอกว่า อันนี้เอาโซ่สามคอก ก่อนนะ สองคอก อันนี้คือหัวอาหารพี่น้อง หัวอาหารเพิ่นสองกอง เบิดหัวอาหารนี่เพิ่นก็สิขาย มันกัดกันแต่ยัง ลาวเลี้ยงหัวอาหารนี่ มันกัดกันไว้ ปี๊ด มันแต่ตัวใหญ่ๆ ความหวัง ความหวัง ห้องข้าวไอ้แขกเขากินแล้วกระสอบสีอันเขียวๆ เนาะ อาหารไทย ครับ หมูน่ะมันมาทำกันแล้วมันน้อย คนละแม่ คนละแม่ 2 4 6 8 9 ข้าวนี่กินกัน เออ เอาไปขายนี่ให้เขากิน เหลือเก้า แต่จะทานกับ 7,000 หมูมันนัวตัวละพัน มันนัวไงได้ตัวละพัน เอาหัวจอยหัวเฒ่า ก็หนึ่ง สามคอก สามคอก หนึ่ง สอง สาม สี่ ห้า ห้าคอกพี่น้อง ปี๊ด มีแต่โตอ้วนๆ แหม 50 กว่าบ่ได้ทั้งหมด ตัวละหมื่นกว่า หมื่นกว่าพี่น้อง คันหมูเอาดากออกแล้วก็แยกออกทีเดียว บ่ให้หมูมันกัด คันหมูมันกัดมันมาเช้า มันเช้าแล้ว เอาทางนี้มันสีดำ คันล็อกตัวนี้ อ๋อ เสียไปเฮ็ด ใหญ่ๆ เลย เสียไปเฮ็ดไม้พันเหรอ อ้าว คืองามแต่ลูก งามอีหลี อุ้ย ตัวแม่ตัวผู้ ตัวผู้ง่าย ๆ งามอีหลี มันก็เอาออกมาแล้วมันเช้าบ่ บ่ได้ฉีดยาบ่ ฉีด เอากระปัวมันหักให้มันอยู่ผู้เดียว มันอยู่นำหมู่ นำหมู่กัดมันเลย สิเอาไว้เป็นแม่พันธุ์บ่นี่นะ ตะกี้เราว่าสิว่าเป็นแม่พันธุ์ เอาเหี่ยวละ งามเนาะ มันงาม งามอีหลี ตุ้ยๆ เห็นนางสิบ่อยากได้บ่ ตัวผู้นะแห้ง งามอีหลี หมูอันล่าพันธุ์ในน้ำเกลี้ยงเลย งามมันเป็น หมูพันธุ์สีดำ มันบ่ใช่ของกันกินแบบขวด เออ ให้มันกินโลด แล้วบ่มีใบขวด ทางอีก ก็คือเฮ็ดคอกอีกแล้วเบิ่งงัวเพิ่นน่ะ คอก งามเลยเนาะ หมูอีกคอกกัน 2 4 6 8 10 มันขอนละ 20 โอ้ย แต่อ่อนพุ่นสิได้ขายเด้พี่น้องเอ้ย อีก 20 มื้อก็ได้ขายแล้วนี่นะ ขารับทรัพย์ รับทรัพย์ให้มันเพิ่นเฮ็ด เบิดนี่ก็ละ เบิดนี่ก็ห้วย เราก็ไม่ว่าเฮ็ดยาวๆ ก็เฮ็ดน้องให้มันแม่น ไข่ตัวนี้ แต่ก็สะดวกสบาย มันไกลคน อยู่นี่มันอยู่นอก มันอยู่ไกลคนพี่น้อง มันอยู่กลางป่า เลี้ยงมันก็บ่อึดอัดหมู่หั้นนะ บ่มีปัญหาหยังกับหมู่ อีด ยอดตำลึงงามอีหลี หั่นเด้ หั่นเด้ ยอดตำลึง งามอีหลี นี่มีแต่ยอดตำลึงเบิดนี่ อยู่พุ้นก็เป็นหนองพี่น้อง เดี๋ยวเพิ่นก็สิปลูกอ้อยปลูกอิหยัง ทางนี้ก็น่าสิเป็นคอกไก่ แถวนี้มีแต่คอกหมู มีแต่คนเลี้ยงหมูพี่น้อง ตัวสีน้ำตาลกัน นี่นะ เฮางามแฮงอีหลี อีหลีเด้ มันคือหมูบ้านเฮานี่ เออ มันคือหมูบ้านเฮานี่ ตัวใหญ่แฮงอีหลี แล้วก็งาม ปี๊ดพี่น้อง ถ้าแม่นเลี้ยงก็ต้องไปอยากขายได้นี่ มันงามแฮงอีหลี เออ แต่อยากได้ลูกมันเนาะ ว่าเพิ่นมาถามเอาแต่เขา แต่อยากได้ลูกมัน เอาแล้วบัดอันย้ายน่ะผู้ฮู้ไปว่าผู้ใดแม่ย้ายยามตัวจริงได้ เจ้าคือบ่เอาไว้เฮ็ดแม่พันธุ์แล้วก็สมเอาลูกมัน บ่เอาไว้ตะกี้แล้วเพิ่นว่าสิเอาไว้ งาม งามอีหลี อยากได้เด้เนาะ ไปเลี้ยงนี่ ปลา มันน่ะ ฮะ ย่านมันแอวรถอันนี้มันกี่ มันต้องเบิ่งสะโพกมันเนาะ หมูเฮ็ดแม่พันธุ์ก็ต้องสะโพกกว้างๆ มันจั่งได้ลูกง่ายบ่ พันธุ์นี่ก็มี จักสิได้นำไผ ถามนะคะเมื่อกี้ แต่ว่ายังรอ ไปถามเบิ่งดู อันนั้นก็มี เพราะว่าเป็นหยังมึงจังหวัดเชียงใหม่ไว้คนที่จะนั่งหลายแม่เจ้าเชียงใหม่คนที่จะนั่ง สะออนนี่พี่น้อง งามแฮงอีหลี มีแต่โตงามๆ นี่จ้ะ มีแต่โตงามๆ อ้วนๆ ประสบการณ์เลี้ยงแม่พันธุ์ เลี้ยงแม่พันธุ์ มันดี อดหลับอดนอนเลี้ยงแม่พันธุ์ เออ กลัวฮอดได้ลูกเขาหูนั่น ได้ลูกมีเวลานอนอยู่เด้อ เบิ่งอยู่หั่นแหละ เลี้ยง ขนาดเบิ่งขนาดเขาก็ยังติดตาย เลี้ยงขุนเอาใหญ่มาก เอาออกจนจะก็เกาะกัน ช่วงหมูเขาได้ลูก ทั้งเมียก็ได้ลูก จนจ้อยเหลือแต่กระดูก งามหมูดำ เลี้ยงลูกก็เวลาลูกนอนก็ได้นอนนะ แม่นเฮางามหมูดำ โอ้ย วันที่ 20 ก็ได้ขายแล้ว หมูดำยังได้ละ 100 กว่าโล รับทรัพย์ ได้อีเด้นี่ ขนาดอยู่ในนี่บ่ค่อยมาส่องเบิ่งดอก ห้าคอก หมูอาแขกมื้อนั้นกะโตคือบ่ได้ใหญ่ปานใด คือได้ตัวละ 100 ปลาย มันสิมันสิอาหารแล้วแต่ คือว่าซ้ำมื้อนี้แล้ว ลาวเลี้ยงหัวอาหารดีใด ลาวให้กินหัวอาหารแบบว่าโตมัน อันนั่งที่ติ่งกันนั่นน่ะ แล้วจังหวะเจ็บขาแบบนี้ นี่โค้งกัน นอนน่ะก็คืออีได้หมูน่ะก็ โอ้ย แล้วเทื่อน่ะ คนคือหมูน่ะเขาว่า ตอนเช้านะ อันนั้นเทื่อน่ะ อันมัน เป็นตาแพงอีหลีแต่ละตัว มาเปิดน้ำ โอ้โห โอ้โห เออ ถ้าแม่นว่าเลี้ยงแบบฮักนี่บ่อยากขายออกเลยนี่เนาะ เออ อันนั้นงามอีหลี มีแต่ตัวงาม หมูน่ะ อีด คอกละ 10 โตพี่น้อง คอกหนึ่งนี่เจ้าสิว่าเท่าใดนี่ เดี๋ยวนี้เนี่ยหมูใหญ่นี่เดี๋ยวคนเลี้ยง มีแต่ตัวใหญ่ ๆ ตัวที่สอง ตัวก่อนมันจะเช้า ตัวนี้ธรรมดาตัวนี้ ธรรมดามันมีเป็นบางตัว บางตัวใหญ่นะ นะ นี่มันใหญ่แต่ตัวนี้ นี่ แล้วก็นั่น นี่ นี่ โอ้ย เฮ้ย สิมากัดมือยายยังก็ แล้วก็ตัวนี้ นี่ นอกนั้นก็ธรรมดา แต่ว่าซุมผุ่นเนาะ ซุมผุ่นเสมอกันใด ใช่ มันเสมอ เออ เสมอกันทั้ง ตัวนี้ก็เห็นนี่ นี่ ตัวนี้ได้นี่นอนดึงอยู่นี่ ตัวเดียว ตัวอยู่คอกนี่นะ สองตัว แม่นหยังลูกอย่ากัดมือยายเด้ เงินล้าน เงินล้าน เงินแสน เงินหมื่น เงินแสน เงินล้าน ลม เวลาลมไปทางใดนี่ เอ้ยโยย มินบ่ แกงหน่อไม้นี่ก่อน บักอื้อสองหน่วยอยู่ก่อน บักอื้อเนาะ ไอ้หน่อไม้ก็มีอันเดะ แหนงบักใหญ่เห็นน่ะ แล้วก็ผักบุ้งพี่น้อง มันงามเนาะ ปลูกหยังใส่ก็งาม ข้างหลังมันเป็นขี้หมู มันเป็นขี้หมูไหลลงเด้พี่น้อง เพราะว่าเราบ่ได้เอาขี้หมูเด้พี่น้อง เรามีแต่ล้างให้มันไหลลงพี้เลย เราเฮ็ดเป็นคลองนี่พี่น้อง คลองอ้อม แล้วก็ปลูกใส่กอข่าก็งามงาม มีแต่คอกหมูเบิดพี่น้อง แถวพู้น แล้วก็อยู่เทิงอีก พี่น้องเห็นบ่ แหนงใหญ่แฮงอยู่หน่อไม้ แหนงมันหลายเด้อพี่น้อง ถ้าฝนถื่นลงมาใส่นี่ ป๊า ส่ำสิกินนี่ ถ้าเราหดน้ำนี่ส่ำสิกินพี่น้อง แต่นี่ก็ยังกระโตดมันหลายอยู่ดี คือหน่อหลายแท้หน่อไม้อีนั่น นี่ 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 หลายอีหลีหน่อมันน่ะ เอ้ย หน่อกระโตดมันน่ะ เบิ่งพี่น้อง ขึ้นหลายอีหลี ขนาดบ่ได้หดน้ำเด้นี่เนาะ ถ้าเราหดน้ำนี่ ซ้ำสิกิน แหนงมันหลายเด้ สิ เต็มเบิด มีแต่แหนงมัน ค่ำมาก็มีลมมาจังซี่ก็โอเคพี่น้อง เย็น อย่ามาเว้าสิ ลงทุนเฮ็ดคอกระเบิดสิ 40,000 แล้ว มีหยังสิเฮ็ดหลาย ห้วย เฮ็ดงามกว่าเฮือน ยายนี่ว่าคอกหมูนั่นเป็นตาอยู่กว่าเฮือน เฮือนนั่นบ่ได้ลงฮอนนา มันลงไปพุ้นทั้งน้ำทั้งหยังเนี่ย ในแจ่หัวในเฮือนน่ะ ใส่โครงเหล็กอย่างดี สิเฮ็ดอันเป็นอ่าง แล้วก็เอาขี้แกบมาหมักมาเมิกเอา คือตาแพงแท้พี่น้องแบะนะ เราเลี้ยงแบะนำ เดี๋ยวพี่นางเว้า เป็นชอบเป็นชอบ แต่มันนี่ชุ่มแล้วเขาปลา มันก็ง่าย โอ้ย รู้นะ หิว กินเป็นแล้ว ส่ำเด็กน้อย บ่ได้ต่างหยังกับเด็กน้อย ยังพอ มาดู อันนี้มันใหญ่ อันนี้มันนั่น แต่ว่าพอจุกนมยังปั่นบ้านก็บ่ได้ ลูกเป็นแบ้เบิ่ง เบิ่ง ส่ำเด็ก ลูกมันใหญ่ เอ้ย เป็นแต่สั่งคืออยากตายนี่ ถ้าไปเกลียไก่ก็ไปกินอันทำในอันน้ำไก่ นะ เลี้ยงให้มันถือกันแล้วก็มาเนี่ย ตาน่ะเป็นเนี่ยกะ เอาไปเอามาน่ะ มาน่ะ ย่านฮอดแบ้ โง่ตาย คันเห่าคนแบบว่าเห่าง่องๆๆ แล่นไปหาคน บ่ได้หันให้บ่นี่มันซักยา แบ้น้อย แบ้มันได้ลูกจักโต ปุ้นของเจ้าของเพิ่นไปชูปุ้น แม่ละสองโต อ๋อ แม่ละสองโต หิว กินเป็นแล้วเดี๋ยวนี้ คันเห็นแล่นไป โอ้ย โลด ถ้ามันได้กินเป็นนี่ เออ แล่นนำคนเลย อีตัวนี้แต่ว่าแม่มันนมน้อยๆ นะจุ๊ก เดี๋ยวพี่เอานะ ปลาเสีย นมหยัง นมกล่องบ่ ฮะ นม เป็นนมของแบ้ อ๋อ งัวก็ได้ แม่อิ่มแล้ว อิ่มแล้ว อิ่มแล้ว เดี๋ยวไปให้อีกตัวนึง เดียวทางลาว อีกตัวนึง เอาไปให้จีน โอ้ย โอ้ย เนี่ย นอนเลย เอาไปให้จีน่า ในไซเบิ้งตีนมัน มันคือขึ้นต้นไม้ได้ หัวเล็บมันโก เล็บมันโก ยังบ่ทันอิ่ม ยังอันนั้นอยู่ มันคือเก่งแท้ มันลงแล้วมันคือหงายตึมลงโลด บ่โพดเห็นบ่มันแล่นลิบๆๆ ขึ้น โอ้ย กินหลายเจ็ดออนซ์ อิ่มแล้วหั่นนี่ อิ่มแล้ว และแอะ เบิ่งท้องเพิ่นน่ะ เบิ่งท้องเพิ่น เอเล่อยู่ ไม่ใช่ อันคล้องนี่นะ พูนๆๆ มันมาละหมู่มันน่ะ พวกนี้ได้ตัวเดียว แฝด แฝดมันสองตัว แนวใหญ่ อันน่ะแฝดข้างหลังน่ะ กินให้หมดโลด สองตัวน่ะแฝด หัวดำ หัวดำเด้ เจ็ดออนซ์ ปกติให้กิน ท้องจะเป็นข้างล่าง เออ กินให้หมดลูก กินให้หมด อิ่มแล้ว อิ่มแล้ว เพิ่นเฮ้ย มันย่างมาหาล่ะ แม่บอก อุ้ย มันอีหยังอันนี้นะ ฮะ เม้นบ่ มันคือเป็น คือมี มันเป็นตุ่มบ่ บ่ เนี่ยเป็นเม้น ปาดหลายๆ สิ มันคือเห็ดคือหยัง เอาแบบหยอดเอามาใส่ เออ เอานั่นใส่แป้งมา เอาแป้ง ง่าย ทำมึง บ่แม่นติดไอ้นี่ปะโถ แม่นติดข่อยบ่เลยบ่ โอ้ย บ่ได้สังเกต มันก็มีเนาะ มันก็มีเม้นคือหมานี่ ไห้บ่จ๊ะ แบ้ก็มีไห้บ่ เก่ามันคือ ห่วย มันก็มีมัด แบ้ก็มีมัดเนาะ อ๋อ นี่ยุงกินมัน เอา มึงอยากบ่ กินแล้ว เฮ้ย กินเลย กินแล้วดูดติล่ะ เออ ดูด ถามเขาเกลี่ยไก่นี่ไม่ได้กิน นั่นแหละ มันเป็นนั่นน่ะ เลียอยู่หั่นแหละ เห็นหมู่กินก็อยากกินนำหมู่ หัวอาหารเนี่ยมันอยากกิน มันกินหัวอาหารน่ะเด้ มันไห้หรือมันอีหยังก็คือบ่เห็นเด้ล่ะ ก็หามานั่นนี่มาเลี้ยง จุด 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 อร่อยไหม เอาหน้ามาเถอะ เลี้ยงไว้เขา มันเลีย มันบ่ดูดนี่นะ รถหลาน รถหลานชายเพิ่นพี่น้อง คนละคัน พุ้นคันหนึ่ง นี่คันหนึ่ง แต่ง รถแต่ง เท่เด้อ โอ้ย บ่ไหวแล้วเด้อค่ะ ลูกอ้ายแขกอยากได้แบบนี้แหละ ลูกอ้ายแขกกัน แล้วอยากได้รถแต่งแบบนี้แหละ เบิ้ลๆ แบบนี้นั่น กลับมาฮอดเฮือนแล้วพี่น้อง กลับมาฮอดเฮือนเมื่อกี้นี่พี่น้อง หลังจากที่เราไปเบิ่งหมูน้องแม็กน้องกาวเนาะพี่น้อง โครงหลังคาก็เรียบร้อยแล้วพี่น้อง เหลือแต่มุงเนาะพี่น้องวันนี้ เพราะว่าเขากำลังสิมาส่งสังกะสีพี่น้อง สังกะสีกำลังสิมาส่งพี่น้อง แล้วก็ก่ออันนี้ขึ้นแล้วพี่น้อง ก่ออิฐบล็อกขึ้นนะ แล้วก็เอาดินเข้ากับส่ำนี้แล้วก็แล้วแล้วพี่น้อง ก็เหลือแต่ขุดบ่อเนาะพี่น้อง แล้วก็คลองน้ำ เฮาก็สิได้เลี้ยงแล้วพี่น้อง นี่ก็ไปหาเบิ่งหมูเขามาปล่อยพี่น้อง จะอ่อนเข้าไปสิได้ขาย เจ้าของเขา หมูเรางาม งาม งามแฮงอีหลี เจ้าของเขาก็สิเอามาลง หมูเราน่ะมีแต่งามๆ มีแต่โตใหญ่อ้วนๆ แต่ว่าหมูสีดำเรางามแฮงอีหลี ก็เบิ่งไปเบิ่งมาก็มันบ่คือหม่องเลี้ยงหมูเลย เฮือนหลังหนึ่ง เฮือนหลังหนึ่งเลยนะนี่พี่น้อง ปี๊ด ถ้าแม่นว่าเฮ็ดเฮือนหลังหนึ่งเนาะ หลังส่ำนี้ก็ห่วย ก็ถือว่าห่วย ว่าจะเก่งหลายเติบได้นะพี่น้อง เพราะว่านี่ใหญ่เติบได้นี่นะ เป็นเฮือนหลังหนึ่งนี่ เฮ็ดโมเดิร์นหน่อยครับครับ เสาเก้าต้นก็ดีนะ โอเคเนาะพี่น้อง ติดตามคลิปหน้ากันแล้วกันพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม ขอบคุณ ขอบคุณเข้ามารับชมนะพี่น้อง ขอบคุณทุกกำลังใจนะครับ ทุกการติดตามนะ ทุกคอมเมนต์และพี่น้อง อ่านทุกคอมเมนต์ ตอบทุกคอมเมนต์ อาจจะไม่ได้ทั่วถึงก็ขอโทษขออภัยนะพี่น้อง ไปแล้ว สวัสดีครับผม